Hi my dear children, welcome to QT TLM and Creations. In this video we are going to know about Social Studies 9th class FA2 model question paper, English medium and Telugu medium. First of all, you know about this paper. This is only just a model paper. This is not a real paper. You must know about this. And next, syllabus for FA2 9th class Social Studies. In FA2 syllabus, there are two lessons. First lesson is hydrosphere. Second lesson is changing cultural traditional in Europe. Telugulo janavaranam. Europe lo martna samskritika sampradayalu. Okay children, next to model paper ela undo chuddamu. In this first roman, there are objective type questions. We choose any one A, B, C, D and put in the bracket. First question. Humidity is measured by. Second question, winds are classified into dash types. Next, third question, Vasco da Gama went around Africa and landed in. Next to fourth question, Praise of Folly was written by. Fifth one, the dash with depth up to 200 meters occupies the ocean area. Next, Roman number 2, filling the blanks. Hydrological cycle is the circulation of dash in different forms. Next question, seventh question. Precipitation in the form of frozen ice drops is called. Next to eighth question. The common name of the table salt. Ninth, Leonardo da Vinci studied. Tenth, the dash first developed paper and printing with blocks. Roman number 3, answer the following questions. Each question carries 2 marks, total 6 marks. 11th question, do you think there is a greater possibility of knowing new ideas and trying out new things in towns rather than villages? 12th question, how is human life depends on oceans? Next, 13th question, what were the features of humanist thoughts? Next, Roman number 4, answer the following anyone. 14th question, describe anyone impact of ocean currents for the region you live. Or 15th question, do you agree with the following statement? Printed blocks continue to dominate our lives. Give reasons for your answer. This is the English medium question model paper. Next, Telugu medium, Nirmanatmaka Mulyankanamu Rendu, Sanghika Shastramu Yokka model paper ela undo chuddamu. Aithe idi kevalam మోడల్ పేపర్ మాత్రమే. ఇందులోని క్వశ్చన్స్ ఎగ్జామ్లో రావచ్చు రాకపోవచ్చు, అంతేకాని ఇవే క్వశ్చన్సే వస్తాయని ఖచ్చితంగా చెప్పలేము. కనుక ఇది కేవలం మోడల్ పేపర్ మాత్రమే, ఆ విషయం మీరు గమనించాల్సి ఉంటుంది చిల్డ్రన్. ఎస్, క్వశ్చన్స్ చూద్దాము. ఫస్ట్ రోమన్, సరి అయిన సమాధానాన్ని ఎన్నుకుని బ్రాకెట్లో రాయండి. ఫస్ట్ రోమన్లో అన్నీ కూడా ఆబ్జెక్టివ్ టైప్ క్వశ్చన్స్ ఉన్నాయి, 5 క్వశ్చన్స్. సో ఫస్ట్ క్వశ్చన్, వాతావరణంలోని తేమ శాతాన్ని కొలిచే పరికరం. సెకండ్, పవనాలు ఎన్ని రకాలు. థర్డ్ క్వశ్చన్, వాస్కో డగామా తొలిసారిగా భారతదేశంలో చేరుకున్న ప్రదేశం. నెక్స్ట్ ఫోర్త్ క్వశ్చన్, ప్రైజ్ ఆఫ్ ఫాలీ అనే పుస్తకాన్ని రచించిన వారు. ఫిఫ్త్ క్వశ్చన్, భూమికి సముద్రానికి మధ్య 200 మీటర్ల లోతు ఉండే సరిహద్దు ప్రాంతం. నెక్స్ట్ రోమన్ నెంబర్ 2, ఖాళీలను పూరించండి. నీటి చక్రం పునరావృతమయ్యే రూపాలు. సెవెంత్ క్వశ్చన్, వాతావరణంలో నీరు భూమి ఉపరితలాన్ని చేరటాన్ని డాష్ అంటారు. నెక్స్ట్ క్వశ్చన్, సోడియం క్లోరైడ్ యొక్క సాధారణ నామము. నైన్త్ క్వశ్చన్, లియోనార్డో డావిన్సీ అధ్యయనం చేసిన శాస్త్రాలు. టెన్త్ క్వశ్చన్, మొదటిసారిగా కాగితాన్ని కనుగొని అచ్చులతో ముద్రణ చేసిన వారు. నెక్స్ట్ రోమన్ నెంబర్ 3, క్రింది ప్రశ్నలకు సమాధానాలు రాయండి. ప్రతి ప్రశ్నకు 2 మార్కులు, మొత్తం 6 మార్కులు. లెవెంత్ క్వశ్చన్, పల్లెల్లో కంటే పట్టణాలలో కొత్త ఆలోచనల గురించి తెలుసుకోవటానికి, కొత్త విషయాలు ప్రయత్నించి చూడటానికి ఎక్కువ అవకాశాలు ఉన్నాయా, చర్చించండి. ట్వెల్త్ క్వశ్చన్, మానవ మనుగడ సముద్రాలతో ఏ విధంగా ముడిపడి ఉంది. నెక్స్ట్ 13th క్వశ్చన్, మానవతావాద ఆలోచనల్లోని అంశాలు ఏమిటి. నెక్స్ట్ రోమన్ నెంబర్ 4, క్రింది ప్రశ్నకు సమాధానం రాయండి. ఇక్కడ 2 ప్రశ్నలు ఉన్నాయి, ఏదో ఒక ప్రశ్నను ఎన్నుకొని మనం సమాధానం రాయవచ్చు. ఈ నెంబర్ 4లో రాయాల్సింది ఒక ప్రశ్నకు మాత్రమే సమాధానం రాయాలి, దానికి 4 మార్కులు ఉంటాయి.
ఎస్. 14th క్వశ్చన్, మీరు నివసిస్తున్న ప్రాంతంపై సముద్ర తరంగాలు చూపే ప్రభావాన్ని వివరించండి. లేదా ముద్రింపబడిన పుస్తకాలు మన జీవితాలలో ఇంకా ప్రముఖ పాత్రను పోషిస్తున్నాయి అన్న వాక్యంతో మీరు ఏకీభవిస్తారా? మీ సమాధానానికి కారణాలు తెలపండి. ఒక చిల్లన్, ఇది తెలుగు మీడియం వారికి 9వ తరగతి సాంఘిక శాస్త్రము మోడల్ పేపరు. సో ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఇంకా మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి చిల్డ్రన్. ఓకే చిల్డ్రన్, థ్యాంక్ యూ, బాయ్.